నీకి ట్రేడింగ్ పైన ఇంట్రెస్ట్ ఉంటే ఈ వీడియో చూడు బ్రో. All through the night time. Oh yeah, oh yeah. I'll tell you what you wanna hear. Keep my sunglasses on while I shed a tear. It's never the right time. Yeah, yeah, yeah. I put my armor on so you are strong, yeah. I put my armor on so you're dead, I'm unstoppable. ఈ వీడియో చూస్తే మీకు అర్థమైంటుంది. మనము ఒక్కసారి 2 సార్లు 3 సార్లు ట్రై చేసినా అవ్వదు. ట్రై చేస్తూనే ఉంటాము. ఒకసారి సక్సెస్ అవుతాం. అది ఎంత పెద్దగా అవుతామంటే అందరం మనల్ని గుర్తించే లక్ అవుతాం. ఇలాంటి స్ట్రాంగ్ మైండ్ సెట్ కోసం తెలుసు కదా. సబ్స్క్రైబ్.